안녕하세요. 저희는 지금 여기 성수동 상권에 와 있는데요. 이렇게 사람이 되게 복잡거리는데 왜 그런지 설명해 주실 수 있어요? 아, 네. 여기 성수동 상권에 왔는데 사람이 엄청 많더라고요. 여기 성수동 상권이 유명한 이유는 여러 가지가 있는데 우선 첫 번째는 입지가 굉장히 좋습니다. 네, 여기 강남에서 한 5분도 안 걸리거든요, 사실. 성수대교만 넘어가면 바로 그쪽 성수동이기 때문에 입지가 너무 좋아요. 그 다음, 네, 좋죠? 두 번째 이유는 여기 보시면 뭔가 카페 같은 게 되게 옛날 분위기 나잖아요. 맞아요. 그리고 리모델링도 되게 잘 됐어요. 맞아요. 카페가 다 리모델링 된 느낌이 있는데 그 이유는 이제 여기가 옛날에는 다 공업지역이었어요. 그래서 공장들이 많이 있었는데 그 공장을 다 리모델링을 해서 카페나 예쁜 뭔가 바 같은 걸로 다 개조를 했더라고요. 그래서 그게 좀 젊은 층의 어떤 이목을 끄는 거죠.